హలో ఫ్రెండ్స్, వెల్కమ్ టు రాజేష్ టెక్ అప్డేట్స్. అండ్ ఈరోజు వచ్చేసరికి మనం మదర్ బోర్డ్ అసెంబ్లింగ్ చూద్దామండి. అంటే దాంట్లో ప్రాసెసర్ని ఏ విధంగా ఇన్సర్ట్ చేస్తారో, ర్యామ్ని ఏ విధంగా ఇన్సర్ట్ చేస్తారో, అండ్ ఫ్యాన్ని ఏ విధంగా ఇన్సర్ట్ చేస్తారో అనేది ఇన్ఫర్మేషన్ మొత్తం మనం ఈ వీడియోలో చూద్దామండి. అండ్ ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, వీలైతే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ వీడియోని కూడా టిల్ ఎండ్ వరకు చూడండి. మీకు ఏదైనా ఇన్ఫర్మేషన్ కావాలి అంటే కనుక కామెంట్ రూపంలో పోస్ట్ చేయండి, నేను వాటికి కామెంట్లో మీకు ఇన్ఫర్మేషన్ అయితే ఇవ్వడం జరుగుతుంది. ఓకే. అండ్ ఇక్కడ వచ్చేసరికి మన దగ్గర వచ్చేసరికి H61 మదర్ బోర్డు ఒకటి ఉంది, అండ్ DDR3 4GB ర్యామ్ ఒకటి ఉంది. అండ్ తర్వాత వచ్చేసరికి మనకు ఒక ఫ్యాన్ ఒకటి ఉందండి. అండ్ తర్వాత వచ్చేసి ఒక ప్రాసెసర్. వీటిని మనం దీంట్లో ఏ విధంగా ఇన్సర్ట్ చేసుకోవాలి, ఎలా ఇన్సర్ట్ చేసుకునేటప్పుడు ఏ విధంగా ఎలాంటి జాగ్రత్తలు పాటించాలనే దాని గురించి అండి ఈ వీడియో. ఓకే. అండ్ ఫస్ట్ ఇట్లా కనుక మనం మదర్ బోర్డుని కనుక తీసుకుంటే ఇట్లా వచ్చేసరికి ఇక్కడ ప్రాసెసర్ ఇది ఉంటుంది కదండి, జస్ట్ దీన్ని తీసేయండి. ఇట్లా అంటే కనుక ఇట్లా వచ్చేస్తుంది మనకు. అండ్ ఇక్కడ ఇట్లా రిమూవ్ది ఉంటుంది, ఇది తీసేస్తే చాలా అనమాట. అయితే చాలా జాగ్రత్తగా తీయాలండి. అండ్ చాలా జాగ్రత్తగా తీయాలండి. ఏమాత్రం ఇక్కడ పిన్స్ ఉన్నాయి కదండి, ఈ పిన్స్లో ఏదైనా ఒక్కటి వంకపోయినా కూడా మనకు ఒక్కొక్కసారి డిస్ప్లే రాకుండా పోయే ఛాన్సెస్ ఉంటాయి. అండ్ ఒక్కొక్కసారి వారంటీకి కూడా క్లెయిమ్ అవ్వదండి. అట్లా కనుక మనం ఉంటే కనుక ప్రాసెసర్ని ఇన్సర్ట్ చేసేటప్పుడు అండి జాగ్రత్తగా మనం అబ్జర్వ్ చేయాలి. ఇక్కడ ఇట్లా కొనలు ఉన్నాయి కదండి, ఇట్లా కొనలు కనుక మీరు అబ్జర్వ్ చేస్తే ప్రాసెసర్ దగ్గర కూడా ఇట్లాగే మనకు 2 కొనల్లాగా ఉంటుంది చూడండి ఇట్లా. ఓకే. అండ్ ప్రాసెసర్ని ఇట్లా 2 కొనల మధ్యలో ఇట్లా పెట్టేసేయాలండి, జస్ట్ ఇన్సర్ట్ చేసేస్తే చాలు. అండ్ ఇక్కడ ప్రాసెసర్ కరెక్ట్గా కూర్చుందా లేదా అనేది మనం చూసుకొని అండ్ దాన్ని ఇక్కడ మనం లాక్ చేయాల్సి ఉంటుందండి. ఓకే. అండ్ సేమ్ ఇట్లాగే లాక్ చేసేయడం అండి, అంతే సింపుల్. తర్వాత వచ్చేసి మనం ఫ్యాన్ని ఇన్సర్ట్ చేయాల్సి ఉంటుంది అనమాట. ఫ్యాన్ ఎందుకంటే కనుక ఇప్పుడు సపోజ్ ఫ్యాన్ కనుక లేదనుకోండి, దాంట్లో ఉండే హీట్ ఉంటుంది కదండి, ఆ హీట్ అనేది అవుట్ అవుతుంది అనమాట. ప్రాసెసర్ అనేది ఏమవుతుందంటే ప్రాసెసింగ్ చేసేటప్పుడు మనకు హీటింగ్ అనేది చాలా ఎక్కువగా వస్తుందండి. ఆ హీట్ వల్ల ఏమవుతుందంటే దాని కనుక చల్లబరచలేదు అనుకోండి, ఒక్కోసారి ఏమవుతుందంటే ప్రాసెసర్ కూలింగ్ ఫ్యాన్ అనేది ఒక్కొక్కసారి స్ట్రక్ అయిపోయి తిరగటం కానివ్వండి, లేదంటే ఆగిపోవటం కానివ్వండి, ఇట్లా జరుగుతూ ఉంటాయి అన్నమాట. అప్పుడప్పుడు ఏమవుతుందంటే మీకు సిస్టమ్ స్లోగా రావటం కానివ్వండి, లేదంటే మధ్య మధ్యలో సిస్టమ్ అనేది రీస్టార్ట్ అవుతూ ఉండటం కానివ్వండి, తర్వాత సిస్టమ్ ఒక 10 నిమిషాల వరకు 10 నిమిషాలు ఆన్లో ఉండి ఆఫ్ అవటం కానివ్వండి. తర్వాత వచ్చేసరికి ఇంకా కొన్ని ఇష్యూస్ అన్ని దీనివల్ల రైజ్ అవుతాయండి. ఒక్కొక్కసారి ఏమవుతుందంటే ప్రాసెసర్ లేదంటే మదర్ బోర్డు 2 పోవడానికి ఛాన్స్ ఉంటుందండి. అట్లాంటి అప్పుడప్పుడు ఏంటంటే మనం లోపల ఫ్యాన్ని అబ్జర్వ్ చేస్తూ ఉండాలన్నమాట. ప్రాసెసర్ ఫ్యాన్ కరెక్ట్గా తిరుగుతుందా లేదా, ఫంక్షనింగ్ కరెక్ట్గా ఉందా లేదా అని. ఇంకొన్ని సిస్టమ్స్లో మేము అబ్జర్వ్ చేసిన వాటిలో ఏంటంటే ప్రాసెసర్ ఫ్యాన్ అనేది చాలా స్లోగా తిరుగుతూ ఉంటుందండి. అక్కడ ఏమవుతుందంటే మొత్తం అంతా హీట్ అనేది ఫామ్ అయిపోయి మనకు ఒక్కోసారి బ్లూ స్క్రీన్ ఎర్రర్లు కూడా వస్తూ ఉంటాయి అనమాట. బ్లూ స్క్రీన్ ఎర్రర్ కూడా దీనివల్ల ఒక్కోసారి వస్తూ ఉంటాయి అనమాట. ప్రాసెసర్ ఫ్యాన్ కనుక స్లోగా తిరుగుతున్నప్పుడు కనుక మీరు అబ్జర్వ్ చేసి ఆ ఫ్యాన్ని ఇంకొక ఫ్యాన్తో రీప్లేస్ చేస్తే కనుక మనకు ప్రాబ్లం అనేది సాల్వ్ అవుతుందండి. ఓకే. అండ్ ఇక్కడ కనుక మీరు అబ్జర్వ్ చేస్తే ఇక్కడ ప్రాసెసర్ మనం ఇన్సర్ట్ చేసాం కదండి, దీని మీద మనము పేస్ట్ని ఇన్సర్ట్ చేసుకోవాల్సి వస్తుంది అనమాట. ఒక్కొక్కసారి అయితే కొన్ని వాటికి మనకి ఇట్లాగే పేస్ట్ ఇస్తాడనమాట. సో మళ్ళీ మనం అడిషనల్గా పేస్ట్ని ఇన్సర్ట్ చేయాల్సిన అవసరం లేదండి. కాకపోతే ఇన్సర్ట్ చేసేటప్పుడు మాత్రం ఇక్కడ ఇది ఉంది కదండి, ఇట్లా ఇవి ఉన్నాయి కదా, ఈ లెగ్స్ వచ్చేసి వీటి మధ్యలో కూర్చోపెట్టాలన్నమాట. ఈ మాత్రం పొరపాటుగా లెగ్స్ అనేది సరిగా కూర్చోలేదనుకోండి, సిస్టమ్ అనేది కూడా మనకు దీనివల్ల కూడా ఇష్యూలు రావడానికి ఛాన్సెస్ ఎక్కువగా ఉంటాయండి. ఓకే. అండ్ మనం ఫ్యాన్ అయితే ఇన్సర్ట్ చేసాం కదండి, కాకపోతే ఇక్కడ ఇది వచ్చేసి మనకు ఫ్లిప్ టైప్ ఫ్యాన్ అనమాట. సో దీన్ని ఇక్కడ ఏంటంటే ఇట్లా లాక్ చేయాలన్నమాట మనము. ఓకే. ఇట్లా ఇప్పుడు ఒక్కొక్కసారి ఏమవుతుందంటే మనం సరిగా లాకింగ్లో కనుక పొరపాటుగా ఇప్పుడు సపోజ్ ఇట్లా లాక్ చేసామండి, మనము లాక్ చేసిన తర్వాత ఇక్కడ మనం ఒక లెగ్ చేయలేదు, ఇట్లా చూస్తే కనుక మీరు ఇట్లా ఉంది కదండి, ఇక్కడ ఒక్కొక్కసారి లూజ్ అవుతుంది అనమాట. ఇట్లా లూజ్ అయిందంటే కనుక ప్రాసెసర్ అనేది
అంటే ప్రాసెసర్ ఫ్యాన్ అనేది సరిగ్గా కూర్చోలేదు. దాన్ని మనం జాగ్రత్తగా కూర్చోబెట్టాలి. దానివల్ల ఏమేమి ఇష్యూస్ వస్తాయంటే మీకు సేమ్ ఇందాక చెప్పినట్టుగానే సిస్టమ్ రీస్టార్ట్ అవుతూ ఉండటం కానివ్వండి, తర్వాత హీట్ ఇష్యూస్ వల్ల బ్లూ స్క్రీన్ ఎర్రర్స్ కానివ్వండి, తర్వాత ఒక్కొక్కసారి ఏమవుతుందంటే బోర్డుకే మనకు బోర్డుకు ఇష్యూస్ ఎక్కువగా రావడానికి ఛాన్సెస్ ఉంటాయి. ఒక్కోసారి ప్రాసెసర్ కూడా ఇష్యూ రావడానికి ఛాన్స్ ఉంటుందన్నమాట. ఓకే, ఓకే, ఇక్కడ కనుక మీరు అబ్జర్వ్ చేస్తే చూడండి, ఫ్యాన్ కరెక్ట్గా ఇంకా మనకు కూర్చోలేదన్నమాట. సో దాన్ని ఇట్లా జస్ట్ ఇట్లా అనేసి తర్వాత వచ్చేసి లెగ్ని ఇట్లా తిప్పేసి, ఓకే, అక్కడ లాక్ అయితే కనుక చూడండి మీకు అక్కడ అట్లా ఉంటుందన్నమాట. సో అది లాక్ అయిన పొజిషన్ అనమాట. ఓకే, కంప్లీట్గా ఇట్లా లాక్ అయిపోయింది మనకు. ఓకే, తర్వాత వచ్చేసి ఫ్యాన్ని ఇక్కడ మనకు సిపియు అనే చోట ఉంటుందండి. ఆ సిపియు అనే దగ్గర మనం ఇన్సర్ట్ చేయాల్సి ఉంటుంది. ఓకే, సిపియు ఫ్యాన్ అని ఉంది కదండి. సో మనం ఇక్కడ సిపియు ఫ్యాన్ అనే దగ్గర మనం దీన్ని ఇన్సర్ట్ చేసేస్తాం అనమాట. ఓకే, ఇదండి అదర్ బోర్డ్లో ప్రాసెసర్ని ఇన్సర్ట్ చేయటం అండ్ ఫ్యాన్ని ఇన్సర్ట్ చేయటం. ఓకే, అండ్ ఫైనల్గా వచ్చేసరికి ర్యామ్ని ఏ విధంగా ఇన్సర్ట్ చేయాలనేది కూడా మనం ఒకసారి చూద్దామండి. ర్యామ్ని ఇన్సర్ట్ చేసేటప్పుడు మాత్రం చాలా జాగ్రత్తగా అబ్జర్వ్ చేయాలండి. ఇది కరెక్ట్గా ఏ పొజిషన్లో సరిపోతుందా లేదా అనేది మనం అబ్జర్వ్ చేసుకోవాలండి. అండ్ పొరపాటుగా రాంగ్ డైరెక్షన్లో కనుక పెట్టాము అంటే కనుక మనకి ఇక్కడ సరిగా ఇన్సర్ట్ అవ్వదు అనమాట. ఓకే, ఇక్కడ మీరు అబ్జర్వ్ చేస్తే చూడండి, కొన్ని వచ్చేసి ఇటువైపు ఉంది. సో మనం ఇది వచ్చేసి రాంగ్ డైరెక్షన్లో ఉంది. సో మనం దీన్ని రైట్ డైరెక్షన్లో పెడతాము. ఓకే, ఇప్పుడు వచ్చేసి కరెక్ట్ రైట్ పొజిషన్లో ఉంది. సో మనం ఇక్కడ ఇట్లా నొక్కగానే చూడండి ఆటోమేటిక్గా ఇక్కడ లాక్ అయింది కదా ర్యామ్. సో అదే వైపు రెండో వైపు కూడా మళ్ళీ మనం లాక్ చేద్దామండి. ఓకే, సో ఫైనల్గా మనకు ర్యామ్ అనేది ఇన్సర్ట్ అయిపోయింది అనమాట. సో దీన్ని ఏం చేస్తామంటే మనం క్యాబినెట్లోకి తీసుకొని వెళ్ళిపోయి ఇట్లా స్ట్రీక్ ఉంటుందండి. ఈ స్ట్రీక్ని క్యాబినెట్కి ఇన్సర్ట్ చేసేసి ఎస్ఎంపిఎస్ పిన్స్ ఉంటాయి కదా, పవర్ పిన్స్, ఎస్ఎంపిఎస్ పిన్ ఇక్కడ ఒకటి, అండ్ తర్వాత వచ్చేసి ఇంకొక పిన్ వచ్చేసి ప్రాసెసర్ పిన్, ఇక్కడ ఇంకొక 4 పిన్ ఉంటుందండి. ఆ 4 పిన్ ఇక్కడ ఇన్సర్ట్ చేసేయాలి. అండ్ తర్వాత వచ్చేసి క్యాబినెట్లో ఇన్సర్ట్ చేసేటప్పుడు మీకు బేస్లో దాన్ని నట్లు బిగించుకోవడానికి కొన్ని బేస్ లాగా కొన్ని వస్తాయి అన్నమాట. వాటిని మనం ఇన్సర్ట్ చేసుకోవాల్సి వస్తుంది క్యాబినెట్లో. ఇదిగోండి క్యాబినెట్స్లో మనకి ఇట్లాంటివి వస్తాయి అనమాట. సో వాటిని ఏంటంటే క్యాబినెట్లో మనం ఇన్సర్ట్ చేసుకోవాల్సి వస్తుంది అనమాట. వీటిని కింద బేస్కి ఇన్సర్ట్ చేసేసుకుంటే కనుక అవి వచ్చేసి మనకి ఇక్కడ వస్తాయండి. ఇక్కడ చూసారా ఈ హోల్స్ ఉన్నాయి కదా, ఈ హోల్స్ దగ్గర వస్తాయి. సో వీటికి వచ్చేసి మనం నట్లేసి వేసుకుంటాం సింపుల్గా. అండ్ తర్వాత వచ్చేసి ఒక హార్డ్ డిస్క్ని ఇన్సర్ట్ చేసేసుకొని ఓఎస్ని ఇన్స్టాల్ చేసుకుంటాం. ఇంతే అండి సిపియు బిల్డింగ్ అయితే కనుక మీకు. ఓకే, ఇంకా మీకు ఏదైనా ఇన్ఫర్మేషన్ కానీ డౌట్స్ కానీ ఏవైనా ఉంటే కనుక మాకు కామెంట్ రూపంలో పోస్ట్ చేయండి. వీలైనంత వరకు నేను మీకు ఒక వీడియోలో కానీ లేదంటే కామెంట్ రూపంలోనే రిప్లై ఇవ్వడానికి నేను ట్రై చేస్తాను. ఓకే, థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. థ్యాంక్ యూ.